Xuống đấy thô mực, nhẹ miền bồn tầng ớt chỉ tì cổ rúc nâng chỉ tì nâng cơ lực. Nhóm cồm xa ơn ra, và thiên cồm bật xa phí bác ông ca xâm quân mất khmai America. Xâm nú xua thả, ta ở nẹ ná chỉ nẹ, chui rung đọc khmai. Châm nói, cư miền tại khmai để nơi khổng sọc của nó, để ai chui khmai vài. Xâm nú bần to được tiếc, thả ta khmai tới chúa đôi mình này. Nhóm nâng xa lời, xâm nú ní chui bóng bồn, nơi khổng sâm na ra bọc nhóm khổng sáng ngày này. Hướng chạy sáng đấy, miền đôi tỏ thật. Thì mũi, cứ dương đơn thá, miền tài khmai, để nơi khổng sọc tế, tự ba chúi ngoài bằng. Dương đơn tầng ọc nhẹ. Thì tí, lỗ khôn sáng, mình vẫn chốc ca bỏ sáng áo tế. Tu hợp bây khmai, tự bỏ sáng áo, rước khmai, mình tự bỏ sáng áo cả đó. Thì bấy, là tập hôn nê ca bỏ sáng áo, chỉ đăng môn hơi thả kia nâng sinh nè. Thế nạp phạm phải chế chuẩn nâng sinh nè. Tụ bày tránh có sinh nè, sinh nè có sinh nè. Thứ bốn, tụ bày ơn ra chiếc đặng cùng liếc giang na có đời. Có hồn sáng nơi tờ rút, tụ bày khám mại xa lọc, ọc xa lọc có đời. Khi mình chỉ có bảo thế, khám mại ọt bái, khám mại ọt ca thơ, khám mại vượt tờ rốt ca thơ nơi tờ xa lọc. Khi cảm thấy sợ bài, chết lớn, ôi phụ dùn hơi nâng chân, trôi một cành cặp sọc mai, cảm thấy trở lại thiệt. Đi phạm, thầm ai bày bạc thế, trở lại bạc trở lại phụ, thầm ai cảm thấy sợi. Dương cảm thấy lùm bạc, thầm ông ta lùm ra, rốt sợi thiết, vì phụ cháu hợp nơi mũi, đầy lụt vào tết, ôi bò lụt tết, lụt thật đấy, lụt rây trật xá, lụt rái, luộc bởi chìa bó rốt, ôi thư khi nhóm kế, nơi bởi tế kháu. Thư ba bởi chìa bó rốt nhẹ trái cỏ, hơi khom trăng bùm, dọc lôi cạp, tự ôi cổ xa rô bọc luôn. Đôi chân này hỏi, bóng ôn xua thả, miền nẹ ná ai chưa khỏi bán. Chầm lái khiêm bàn chân biệt hỏi, miền tệ khmai đầy nơi khổng sọc mùi cốt. Hỏi khmai trăng tệ rộp rộng khỉa, đang bay rộng đọc sọc. Ta khmai riêng trăm khuôn hai đứa nữ, cao phi chùm non ông mấy, đã sạch khmai, còn có khmai xói, rưu chùm non trăng mình giáng. Khmai cao cho thêm ọc nia, cao phi là dục chỉ vật khuôn, thay bàn chục cháy, thì cao đâm ná ọc nia, thua thêm ọc nia, sợ thơ mình ai tục tuôn nâng cầm lăng và chìa phổ rập bà tê. Con ta ấy lớn, mà đây có dương mình vô mê riêng lúc. Một ảnh vật tớ, bọn ôn là xua khiêm thả. Phương đồn này tớ ôi khmai trọc cho tầm tầm nào thế cơ. Bảo kì kịp xong còn cực tí cái lại nhiều chứ này. Dương trần là chọn thư ấy tí chi. Mẫu quay thư bạp dương kì rồi chạp dương. Đặt cục ấy sọc cực, ta dương xua đồn này. Phương đồn này tớ dương trọc tầm nào thế cơ. Mình bị bà thế. Nhóm bán chìm riết bọn ôn hỏi thả. Tầm bốn con phút, dương tớ riết ra chân áo xong quán. Bạn có đầy thả, giúp cho sát đầy nhóm chuôn bọn ổn, cứ xôm ở bọn ổn riêng trong khuyên nóng phùm mình mùi mùi ở bàn giảng thích trong mùi này. Hỡi, ở bàn cực phùm cực khùm, cực sốc cực khẻ. Đoàn phê, để dương riêng khuyên hỡi, vì thuốc mà nước khuyên tích, dương xôi mà nước chia nẹ ná chia mất chia sợ trời. Hỡi nẹ để nữ chịch, kháng chịch phùm phong là bọn chìa mùi, ai cao việc khuyên từ vinh trầm mọt đằng bấy cầm ói. Sẽ trở một thua bạp dữ, không ai sẽ trở một xâm lạp dữ. Lý xìa rương đại tiêm bàn xong ở bóng ôn phần. Thì bí, cá đại dưỡng phương cá to xù, đàm bay rừng đỏ, đàm bay rô xà rây thiệt. Người dưỡng tiêm bàn thua lọc tại người hỡi, vì ông lấy kỳ thá, freedom is not free, and it can only be paid in blood. Bạn kỳ rây thá, xà rây thiệt, mình mến, miền tâm lấy, mình mến đà. Ất miền trái lực, Ất miền trái ấy nữa thế. Bạn kể đây ta, quý xuyên xuyên bạn, màu ở khu này nữa thế. Sẽ đây xuyên, ai nâng, bạn tự tùa lúc ra tại miền ca, chậm nai đất chiên, tự tại miền sẽ đây phiệt bạn. Freedom is not free, and can only be paid in blood. Vì thế này, hỏi, bạn tiệp nhóm ở bọn ôn riêng trong ca phía khuôn, đang bấy cầm ai kê xâm lập dựng. Hỏi, xong mới khó tiếp, cứ ỏi bọn ôn riêng trong một hộp à hà.
องกอตรใส่ไรเมียตรจาลปอกปอกอย่างแรกนะไปบานมวยไข่เป็นนุกสาหนึ่งตรบัดขมีเนนาลุขมีเนนาโดรอฮุดได้แต่เมียนจุกใจหรือระบอกปุ๋ยเจ้าในมวยนี่ยืงนั่งทัวปฏิกาตามระเบียบมหาธรรมกันดีคือยืงหนึ่งพระอมนัยระบอกยืงโดยเหมือนดาวเจงไปเตี้ยยืงเนื้อขนมเตี้ยยืงอัดเลยโดยใช้หายขมีนตะปรนาอาจมองทัวไอยืงตาตียืงทัวเอาซาชกดาวยืงทัวเอาปุ๋ยเนี่ยการอมนัยมันอาจเราระเบียบทั่วบาปยังเก่านี่เคยเชียร์ระเบียบต่อสู้โดยสันติวิธีสมนุบันต่อที่เทียดถ่าถ้ายังทั่วโดยในตื้อดำไว้อ่อยยืนกรอกโชว์ตำนานขี้ขยมบานเรามาจูบายมุ้ยเคยถ่าเวียตรื้อใจยืนสับหรือพี่กันไหนแต่มุ้ยขยมยืนเคยถ่าวิจุขมาไปพบโลกជាវិជ្ជាមួយដែលយើងអាចនឹងយកមកស្ដាប់ទាំងអស់គ្នាអស់លោកអាចស្ដាប់តាមអ៊ីនធឺណិតដោយចូលទៅលើអាសយដ្ឋាន www.worldkhmerradio.org ឬក៏អស់លោកស្ដាប់បានតាមទូរស័ព្ទលេខ1720721472មានថាម្ដងទៀត1-720-721-1472 បើអស់លោកបើតាមអ៊ីនធឺណិតលោកនឹងឮការចាប់ផ្ដើមផ្សាយភ្លេងដូចតទៅនេះปันใต้บ่าสัญญาอ้อลูกโจลตามตูริสักวันกระไดทาอ้อลูกกระไว้เลยผมเปิลปีโซนผมเปิลปีมวยมวยบุญผมเปิลปีอ้อหนึ่งลูกหนึ่งลื้ออย่างดิฉันដូច្នេះហើយបានជាខ្ញុំយល់ថាដើម្បីឲ្យបងប្អូនដឹងថាពេលណាដែលយើងត្រូវក្រោកឈរទាំងអស់គ្នាគឺពេលនោះអស់នោះនឹងលឺភ្លេងដែលចាក់ខុសពីធម្មតាខុសប្រក្រតីភ្លេងនោះភ្លេងប្រដាល់ស្មារតីយើងហើយប្រដាល់សេរីណាអានឹងយើងដឹងថាពេលនោះជាពេលដែលយើងត្រូវក្រោកឈរទាំងអស់គ្នាហើយយើងត្រូវក្រោកឈរដំណើរដំណើរគ្នាអស់លោកនឹងលឺរបៀបដូចនេះដូច្នេះសំណើរបស់ខ្ញុំចំពោះសំណួរបងប្អូនថាធ្វើដូចម្តេចឲ្យខ្មែរក្រោកឈរស្មើគ្នាកើតនោះគឺយើងត្រូវស្ដាប់វិជុខ្មែរពិភពលោកកាលណាគេបដូរភ្លេងដែលទៅជាភ្លេងបុកលីបនោះបងប្អូនដឹងថាជាថ្ងៃដែលយើងចាប់ក្រោកឈរហើយហើយសូមបងប្អូនធ្វើកិច្ចការការពារនៅក្នុងភូមិរបស់ខ្លួនមិនបាច់ទៅណាឆ្ងាយទេ
trong khu nà cà phê khu nà trong khu nà cà phê khu nà trong khe nà cà phê khe nà hoặc chậm bạch tàu bị bạc đã ở hot và cái đau hoặc bài cái hại sức ấy nữa thì lúc thì cứ dương nơi kia dương dương hoặc thứ ấy bảo sân gì kia mà thu bạc dương dương miên và đạp xâm rạp cà phê khu nà bà đầy sạch đã bà ấy xâm rạp cà phê khu cũng lớn rồi có ấy tới ហើយរកប្រាប់ការពារសម្រាប់បើគេចូលមកជិតដើម្បីធ្វើបាបយើងអានឹងយើងអាចនឹងធ្វើទៅកើតខ្ញុំមានតែព័ត៌មានប៉ុណ្ណេះជូនបងប្អូនធម្មិកអ្នកស្នេហាសេរីភាពអ្នកស្នេហាលទ្ធិប្រជាធិបតេយ្យអ្នកមានតម្លាភាពនៅក្នុងសង្គមស្អាតស្អំបម្រើប្រទេសយកទៅពិចារណាទាំងអស់គ្នាហើយរួមចាំស្ដាប់បើអស់លោកមិនយល់ កន្លែងណាសូមទូរស័ព្ទមកខ្ញុំខ្ញុំអាចនឹងជម្រាបបងប្អូនឲ្យបានច្បាស់លាស់ឬក៏អ៊ីមែលក៏ខ្ញុំអាចនឹងជម្រាបជូនបងប្អូនបានដែរខ្ញុំបានជម្រាបបងប្អូនពីជឿតវិធីដែលយើងត្រូវធ្វើសពគ្រប់អស់ហើយវានៅសល់តែបងប្អូនដែលជាអ្នកធ្វើជាអ្នករៀបចំធ្វើតែប៉ុណ្ណោះដូច្នេះហើយខ្ញុំសង្ឃឹមថាបងប្អូនយកចិត្តទុកដាក់ស្ដាប់ហើយអស់លោកអ្នកដែលឮខ្ញុំនិយាយ នៅសាងស្រុកអាមេរិកដោយស្រុកបារាំងក៏ដោយនឹងបញ្ជូនសារនេះទៅជូនបងប្អូនយើងដែលនៅក្នុងស្រុកឲ្យដឹងថាយើងសន្មតគ្នាថាឲ្យជួបជុំគ្នាធ្វើរបៀបដូចម្ដេចនោះគឺយកភ្លេងនេះជាមូលដ្ឋានកាលណាកម្មវិធីវិទ្យុប្រដៅភ្លេងចាក់ភ្លេងប្រដាល់នេះហើយជាថ្ងៃដែលយើងនឹងត្រូវប្រោកឈរទាំងអស់គ្នាសូមអរគុណចំពោះការយកចិត្តទុកស្ដាប់របស់ក្រុមមឹក អ្នកមានបន្ទោសហើយសូមជម្រាបលាមកពីប្រលោកទីក្រុមប្រាប់អាចជួបអេទីនៅក្នុងនាទីពីនេះពីនោះសម្រាប់ថ្ងៃសៅរ៍បាទថ្ងៃសៅរ៍ទី12ខែឧសភាទីប៉ុនដល់8ជាតកណ្ដាលខែទីដែរលោកអ្នកមានបាទលោកអ្នកដែលប្រាថ្នាចង់ធ្វើជាប្រធានដឹកនាំគម្រោងបរិយង្គសូមអញ្ជើញដាក់ពាក្យបាទសូមអញ្ជើញចូលឈ្មោះ ខ្ញុំកំពុងជួយឈ្មោះតេតងលោកកណិតស្រុកលោកអោកស្រុកលោកយសរុនលោកថាជាលោកស្អីប្រហែលនេះទៀតបាទចា៎នៅប្រែអង្គខ្ញុំក៏សូមជម្រាបជូនថាគេនឹងទទួលពាក្យសំចោះឈ្មោះនឹងរហូតដល់ថ្ងៃទី20បាទថ្ងៃទី20គឺមួយសប្តាហ៍ជាងទៀតហើយថ្ងៃទី21 គេនឹងធ្វើការបោះឆ្នោតមិនតែបានដំណឹងនៅឡាយទេថាតើគេយល់ព្រមឲ្យធ្វើតាមរយៈទេលេកុងហ្វរង់ផងដែរឬយ៉ាងណានោះបាទមែនទេគួរតែធ្វើអញ្ចឹងប្រហែលយ៉ាងតិចគេបោះឆ្នោតតែគ្នាគេប្រមាណគ្រប់ទៅឆ្លាតឬនៅអីហ្នឹងរឿងនឹងអស់ក៏ដដែលជាដដែលទៀតបាទបាទស្ដីពីពាក្យសន្យាថានឹងយក ប្រគួនខ្មែរហើយនៅប្រគួនចិនមកប្រៀបធៀបគ្នាជូនមិត្តអ្នកស្ដាប់នឹងខ្ញុំក៏សូមធ្វើតាមពាក្យសន្យាដែរគឺថាប្រគួនខ្មែរបើតាមភាសាវិទ្យាសាស្ត្រឬរុក្ខសាស្ត្រហ្នឹងគេហៅថា Hypomoea aquatica ប្រគួននឹងមានផ្កាពណ៌ស្វាយខ្ចី តោងរបស់វាពោះខៀវឬស្វាយខ្ចីផ្លិតពោះខៀវចាស់តោងផ្លិតពោះស្វាយជារុក្ខជាតិនៅលើដីឬវានៅលើផ្ទៃទឹកវាបន្តពូជដោយគ្រាប់បាទហើយនៅតាមខ្នែងតោងចាស់ចាស់ហ្នឹងក៏នឹងមានឫសរបស់វាចេញមកដល់គ្រប់ខ្នែងហ្នឹង ตระกูลขมายที่ปราจิตนำเชียบาจึงมีบางสารอย่างนะสมัยปีดามครูนำขมายเราซ้ำคนไอ้บาเป็นมันโดยสมัยต่อไงแต่เกลือเชียกุลิกาเกลือเชียกรอบหรือก็เชียนำจากทางไอ้คือดาวเนี่ยเงี้ยสรุปบาเป็นโดยปีดามปากกากระกูลที่ปราจิตนำรักษาจึงมีกรมระมอตรงสระ ប្រើសម្រាប់ទប់ទល់នឹងពឹសសត្វគេអាចយកទៅព្យាបាលដំបៅរលាកភ្លើងរលាកទឹកក្តៅក៏បានគ្រូខ្មែរខ្លះត
ប្រើប្រគួនផ្សំធ្វើថ្នាំព្យាបាលជំងឺគ្រុនរវើរវាយខ្នែងបន្លោកលាយនឹងខ្នែងប្រមោយដំរីប្រើធ្វើជាថ្នាំបំពុកឬជំងឺស្បែកម្យ៉ាងមានពងទឹករងៃឬស្បែកដែលធ្វើឲ្យឈឺចាប់ហើយរ៉ូណាហ្នឹងដូចជារើមឬស្អីហ្នឹងបាទក្រៅពីនេះទងស្រស់របស់ត្រកួន ที่ปราสำหรับบรรทอยอาการระจังกับบ้านกาข้ามชื่อใดเจิงช่วยการลมอ้อเพลงบ้านมาช่วยเพลงนึงมันเปิลมันจ้าบ้านตัวเตียงเรือตัวนึงหายก็ช่วยบรรทานเชียมบ้านตัวเชียมนึงหล่อช่วยเอิ้งช่วยมิงช่วยเชียบ้านจมูกตึงลมอ่านดี ไอ้กีตาร์เบียเพียบบาลจึงมีชื่อเพลงอันยังที่เกิดกาเปียเปิลฮัมจึงจางสมิงบาลจางสมิงกาเปียเปิลฮัมจอมนั่นเลยสบายดอกปื้อหลบบ้านมาสักตะกูลปลาดอกปื้อสัตว์ทำสัตว์ติดมาให้ยกสักสระหมอกบกให้จับใบเกี้ยวตึกหมอกพักนึ่งมันดาวไอ้ขู่ถึงเอาเปิลพนัม หรือก็สระวังสระอย่างคลั่งมาอย่างที่ตระกูลก็กาเปียปื้อเปิลสระวังอาพีนมาหรือก็นำปุ๋ยประเภทอาร์เซนิกมาแต่ยังหาว่าน้ำยาเน่าเลยนะมาตระกูลขมายเนี่ยวิตามินก็ชราหรือวิตามินอาเหม็นสารเคี้ยวประชังออกซิเดกัมมาพวกราดิกัลหรือฟรีราดิคอล หายเรื่องเรียนนั้นอายุมาเพียบบ้าจึงมือก็อ่อนรำไรก็บ้านนั้นจึงเฮิร์ตปลาสำรับสเตรย์ดัดแหละซอกรานเป๊กหรือก็สำรับร้อนแดดบัดจึงโต๊ดเหม็นปลอกกระไดใบเยื่อจานเป๊กก็ตัวเตียนอาตะกูลนั้นก็ช่วยได้ปลาขนมตะกูลมารอยกรามเหยียนทำมาปลอมมาไพปีกิโลแคลอรี่ ไอ้ก็มีไฟเบอร์อย่างเอาฟีดนึงกว่ากะอาหารนึงดอเต้ามาโรยกรามตรงนั้นก็มีแคลเซียมใบมิลลิกรามฟอสฟอร์มาเพย์ปีมิลลิกรามไรได้ไอรอนใบมิลลิกรามวิตามินอาดอเต้าดับมวยปอนบุญร้อยสายสเปรมเปิล ไอยูอินเตอร์เนชั่นแนลยูนิตว่าวิตามินเบอองเมนโซนกับเบียโซนประมวลมิลลิกรามวิตามินเบเดอร์เมนโซนกับเบียดับประมาณมิลลิกรามจากไปนี้ก็มีนราซินมุ้ยกับเบใบมิลลิกรามวิตามินเซดับบุญมิลลิกรามไอ้ก็มีสารเคี้ยวประชังฮิสตามีนตัวเดียวฮิสตามีนนี่คืออย่างจัง จังทุลีจังหลุมอ้อมเจฟลอยนึงบาตระกูลเตียนตระกูลจานจานต้องไปช่วยกิจการจังไปเคยทานตระกูลเมียนสระสำคัญทางออสัตสานึงการสมบัติเลยจิตน้ำและกรูเปตโบราณระวังไงเยอะพระตั้งแต่ปีสมัยมันตีเปตประบาดใจวรมันตีพรหมปีดาวฮาวทาอโรกัสซาลา หายตัวอ้อมบันซางตัวอ้อมร้อยปีกันไรนะตามดองวิทย์ไทยโบราณปีองโกมาเจนตะกันตึกในขมาเราเราค้างในตุ่มเนียบมาน้ำเจ้าพยาในสัตว์ไงเจสุกซีมหรือก็เต่าหางลาวตัวไอ้น้องบ่าในขมาสมัยนุ้งว่าทมตุเลกลางนะกาปีสัตว์ปฏิบัติแบบใบ มาตะกูลขมายตามเป็นหาเรื่องเมียนลำไหลทางเวชศาสตร์นั้นจะเชียงตะกูลเจนเรื่องตาตะกูลเจนในเวชศาสตร์รุกษาเกี่ยวกับไอโปโมยะอควาติกาวาร์เรปตันเจเรปตันอะมวยนุชีอควาติกเจประเภทตะกูลโดยตะเคียนนั่นก็นาเบียยาทำให้แบบปูเบียคอกเนียนติดอันนี้มาบิสกเจนบ่า ดังนั้นจึงเคยหาปอเวียเวียคิ้วใจยินตะกูลขมายคือเวียซอเจียงตรวยเวียเมื่อเต๋อกูเอาตะตัวเจียนเจียงแต่เป็นนั่งนา
Lớp nhóm chùm riêng màu mạnh mảnh rồi cuốn khmá. Miền cun nập hiệp, hàng năm đến tràn chiến rồi cuốn chân chảy ná. Và lệ khả nạ để khóc nha, mà dàng thế cứ tờ cuốn chân tờ đâm xoay xoay, nhưng bình đọc xoay xoay về nâng làng trăng, làng lơ và tờ tờ về làng khóa ba mình tết, và hai chìa mà quậy nếu mà việc đua, hai việc vía tờ lơ đầy rư rư tịch. Rồi xoay kia chân đã đâm, nó lơ đầy, chỉ thật nà rư ấy dàng tấu, hai chìa cặp việc xây xây, lộn bàn lọ ná chìa. Bình lại mình dám là sau ẩm rích nướng lụa đạch và rồi thái là ẩm rích kì ham. Đại xa rồi cuốn nướng cử chia rút khả chiết và kê mình nì dung mà ẩm rích nướng kì thái vía chia rút khả chiết rồi phết rít bát lục lùi cho tục nông lùm ho tức nâng lùm ho đây là vào tục kế và việc từ tầm đam vô chừng này à rồi bỏ được cái chết nó còn sót thì họ ta viết noxious invasive plan vì thế khi ham và đặt chân xong ra đấy thì chặt và khi đằng lên đây là xong chỉ bắt trong Eastern Trail hay nào Amrit nắng cái chân tận lui đam loại hàng yun thì ra rồi yun nó về của ta cuốn gì mà đến về chủ trạch chủ tịch cuốn à và đôi khi em ban chấm viết vì ngày muốn vì chỉ xong năm cà phê cà pin prostate về hàm nữa và bảo thử về hàm sang tới với phở ở dưới xe nô mình chén ở dưới mà cái lô máu rồi tinh à từ cuốn từ mình tên từ cuốn không ai có ăn đấy và lo chiêm phong gì mình tên nó gần là thà lâu sục rít nó sục ấy nấy sàn chia rồi cuốn chân và chẳng nói dân vô mười kilo máu hay chạy chỉ mì cái đập đó và còn mười kilo nữa giờ chồng em vì ngao với mà đó mà cái đập và vô mò hàng về bị nặng đầy nên tới và vài bị bầy nặng đầy vậy hãy đã được nguồn nặng đã tức nằm ở pu sẽ nói lực dùng máu lấy từ không pi sạp bìa bài và sạp bìa bài là việc không. Rồi tôi tiên này ó, từng tích từng ca dục nến tay lái con mặt chân thu gì là chân chân rồi mình đã lập thừa đại nung thả cả tàn kế đấy ó luôn này nhiên. Và đã nhầm chưa và có mẹ đẹp phạm màu nến từ chía lục xong. อารมณ์เนี่ยมันสตาร์ทจิตติกรุบกรอบอ่านมันเกิดจากสุธาให้ตะไว้บางทีขมาเยอะถูกกายสุขเนี่ยฟังเลยมันจะปรับท่ามาปีขมาเยอะปรุษเซลมัดโซทองเงาเงาแต่เจ็ดเราควักงวงนึกประละประโลกระดอยเกินเลยมันเจ๊ต้องสมอาศอ้อตรมเนี่ยตะตังครวนเจียพิเคราะห์เจเนี่ยบัวมวยจำนวนนู้น คือเชื่อมันจองปาเปลืองเรื่องซองเรื่องจีเรื่องใดเรื่องเต๋อตัวเรื่องบาปนะเรื่องกระทาซองได้มันเป็นซองนะโดยเจ้าคอมเวสนาวิเจนั้นเจ้าของยีนหรือใครนั้นยังคงได้เจ้าเฮนเต๋อเวียเจียปูอันละจีปูอักระปูอัจเจคมาบาปโรคซีแบบปูนั้นเวียอักระเมื่อเธออัคมาเย อักระตามหนึ่งก็ได้บ่าเนี่ยกูรู้มันอ๋อหรือไม่บ่าวมันแจ้งมากูแต่เชี่ยกูรู้หรออ๋อใบจะเฟ้อแต่เรื่องอักระใบจะเชี่ยกูรู้อักระหรือบ่าวสังคมตัวเองยิ่งยังเพียรรบไม่ได้นำแต่ประกาศได้เซลได้ทอนั้นก็ปุ่มบางซ้อมาแล้วมันเมนจะเจ้าไปจะคิดตะกอขมายกระห้องเชี่ยมันรู้อับไปแต่ไอ้ก็เชี่ยเนี่ยนโยบายเบาปราคุกไก่แต่ โปรปลายประเภทแอนกวาซีกวาแอนยันตุยซีกันตุยหนึ่งมาตาเมดังนำประเทศฮะแต่ถ้าเมนสลัดคอเนาะพอบาโรได้บางเย็นเป็นเต็มแต่ถ้าประเทศบอกเก๋ว่าข้อพิสูจน์เยอะมาตั้งแต่ถ้าประเทศโปรตุเกสเฮียนเจียงเยอะเยอะว่าบาสบาคลายหัวหายไปมามันคลายมาเบาปูเวรเลยแต่กำเพลเลยแต่ใจยังนะ
ยังน่าก็ได้เช่นมันเป็นต้นในนาเด็กก็ท้าสถานการณ์เราเยอะเยอะหยับประเทศไต้จีได้ยังทาเวกันบาเรนบาบันเต็งน่ามันไงแบบเรนบายนาเด้ประเทศนาก็โดยประเทศนาที่มันนุ่มพร้อมเลยล่ะเนื้อแต่โดยเนื้อนั่งเรนท้าจีเป็นมันมุกกระโดยไม่โดนน้ำขมายยื่นเราเจถึงไข่ถึงยุบดาบันดาลาเวจังประกาศประมาณสามไม้เป็นเราแต่ยิ่งยิ่งเจ้าอันนี้ยาตาอมุกระประเทศไต้กินเราคลายฉบับกินเราสับเปียโปรมีนหรือว่าอันไรกีตาหมายเยอะอ่ะเจ๊ยังเรียนอ่านมนุษย์อย่างไรเพื่อจะในยุโรปมันไตรแต่ตรงไหนนี้เวียดบานกระดับกระดับได้ดูชาวฮารอยกับตันดาวมาที่เป็นเมนบานดาวีสมาร์ตรังดาวตะเกียบพวกราชิกัมโตรเวียดเป็นประกอบนุ่นไล่คือดาวซาเวียดพระอำนาจไตรกาพระกำลังอาวุธอย่างไตรใสแต่เป็นน้องนอกประเทศเซนเซนที่ก็มีปัญหาแสดงในนี้ได้ดูจีนอสโตรซีมดาวสอบถ่ายนั้นก็เราเหมือนตั้งเชียประเทศนี้แต่รับพรำเพ้าดาวประกันรับที่ประเทศตะไบปิดประกอบนุ่นละเลยประธานบอปัจจุบันนี้บานอำนาจมาเนื่องตามระยะรัฐประหารแต่ยังหาเกี่ยวกับมันเหมือนดาวอาประเทศปุระเกตดาวกระหายเตอร์รบุบานโดยสมายเยนุละเลยสมายออสการ์เฟอร์นะไอ้ชนบริเตเมนยูนจีริแฟนเจนโฮโจมาเปรอะเปรอะปิงโดเตตัวไอ้ขมายจำใบประบังคำจัดรัตโรกางเยสเฟอร์นอปเตตไตเองยังบ่าคราวนี้ปุบบริเตก็ไอ้เฟิร์มเปิร์กเล็กดาบ่าตะตึงตะเต็งตัวแต่ขมายยังตรอมเลยบ่าแต่เยเจงเมียนก่อนยืนมันเนี่ยเติร์ปันปรับชมทาปัญหาเจนแต่โฮโจมาอย่างกุกกุกแกะขนาดนี้หายก็กำปองคลายตะกี้เรื่องท่อมเราเลยถุงปอเฟซบุ๊กเนียนเนียน้องเวคือเชี่ยวระบายก่อระบบปูอายุนตันโตตัวเองเต้กิจการแจ้งมาก่อนเยอรมนีบานโยลโดยเชียงบาดนะท่าอาคว้างเวียต่อเอาเจิงเจนบานขนาดนี้ก็เพราะแต่ยุนจะวายระบบเวียบานอันงานเอาเจิงเชี่ยวบ่าบายุนเมันเอาอีเทอาควางไอ้หน้าเฮียนตะเทยเจียงนุ่งว่ะจังนี้ประกดดาวระบอกจังอาตันโตจังอาควางคือไปจังบานพระพระกุมใจพระจุ่มนุ้ยระบอกอาโตเฮียนเองบานพระมาใจเฮียว่ะให้เนี่ยแต่เราซ้องคือโกนขมายบาดบายุนเมันบาดใดนึกหรือทาอาควางเรียนเฮียนยุ่นเจนนักดีกล่าวกรุปพฤติกาในโยบายในสังคมสายตะกันระบบการบัญชีสเตอร์ตั้งอการรุมรีปะประชังก็เชี่ยกุมนิดระบบผู้อายุนกันโตเพราะดาวเตลเวียตรูกัดมุ่งขณะปะประชังมาดองไล่ดาวยุ่นก็เคยถ่ายบาบันน้อยเอาขณะปะสังกรชีตเนื้อเรื่องมันทอดตัวเทียบคือผู้เวียหนึ่งมันอายเชี่ยพอดปีขมายเราได้จับยุ่นในไงนะมุ้ยเจียวผมคามไล่แต่ฉะนั้นการเปลี่ยนตกเจียมมุ่นบ่าผู้เวียนั้นกิดทานเจ้งแล้วน่าจงกล่าวแต่เธอเอาบะตุ่มหนุกหนึ่งคือโจกเจี๊ยบบ่ขนาดปะสุนกรเชียดนกน้องกาบอชนาทกรมประชาคมสังกัดกาปิคานิสุนาเป็นรองเต้าบ่าจิมชนาไม่นุ่งยุ่นเวียมันอายตุ่มเอาขนาดปะสุนกรเชียดเหมือนกำลังกันแต่คลังบางต่อติดไล่ดิฉันเตวีบัญชีอาขวางรุมเรียกนาปะสงกรเชียเช้าจับกมสกาดากุกบ่งคอมออกใบบากนี้จมวยหนึ่งสำรังสีหายสำรังสีนี้เกิดเศร้าก็มันดังจิมนุบใบนาไปตรวจการทองดีมาดองไอ้เจมาดองไอ้จอตัวไอ้ขมายเนี่ยกำโตรกนาปะสงกรเชียจบบุกจบบอลอ่ะยังเคยหายถ่าแล้วไม่โคจะว่าขวางดาวมีนผู้อายุนกันโตเป็นเชียนเอาปีกร้อยบันน้ำเมาโนกาปนำเตียโตจะตู้เต้าปีกรุบตื้อตีบริจันเต้ายุนก็เป็นเชียนขวางกระลอกเรื่องจันลาดำใบบ่งไหวอารมณ์เชียนนอนราเชียนเอาเจนง่ายปีเรื่องแต่กำปองกระดาษก็คือเรื่องสมโรเชียนบ่าเรื่องเตียนเตี้ยเอาดอนเล่กำสกาเรื่องเอาสมโรเชียนโจรมกับวอชนาแต่นี่คือจะไม่จ้างระบบพวกกรมนี่คือเวทแต่ตึกมังอัลไตรแล้วเนียงซะ
ai xua khi ông thà ta khi ông ban bà phúc bị ná nó có được gì chắc là thà thà tao thì đấng mấy cái đấng thầy duân viên nó bị cao nó à khoảng thôi đi thôi luôn mấy cái đấng chẳng là lộ này nhé mà luôn ấy có đấng đôi thật nhóm đấy thì là mình chẳng kết tập nên để ta luôn là chẳng rai khoan nó về cơ bản ประกาศจากดองหายยังเชี่ยวในยกสมเรงเวียมาจ่าจูนลงในเมืองสุดาเธอไม่เบาในคราวหมายเจ้เองจังบ่าไอ้เวียเจ็ดยมสิเจยูนั่งเรื่องประกาศพระปิภพโลกมันดองมันได้ยินประมาณดองไงเด้ล่ะยมส้มจึงเรียกท่ายูนเราจุ่มครัวหนักขวางเราเลยเกรเวียนั่งก็เป็นยูนได้บ่าได้เอาเวียเรายกนั่งก็มันดังอันนี้เวเลยดังใจอ่อนต่อเฮ้ยยุ่งในบ้านผมปอนเวครุบยาตุกตัวในที่เอาเวเธอแต่ไม่ยางเต้คือเอาเวนี่ยีนี่ยีไอ้ก็นี่ยีเราจังมันเวนี่ยีเราไงมันข้อพิสานสุดเด็ดนะคำยีเจ็บไปหนอสุดท้ายเรื่องระบอบจบไหมคือยุ่งไปจัดการเอาอ่อนต่อเฮ้ยอาควางใบเธอไอ้ได้บ่าไปจำต่อไปก็ไปจำตาตัดเด็กจะมวยสไลจะมวยไอ้นั่งเก็บปอนอะไรนะอ๋อลูกนั่นเองไม่ได้ทราบจิตีกระปรับอ่านหลวงปางวนติ้งนั่นเลยตุ่มโพสต์เฟซบุ๊กบานด่าสมนัวปีเพี้ยซาจำนวนปีขอบองปนขมายเป็นเจนหยกบอลบาโลกสุเซธามุยตาลูกนิยมรัฐมนตรีฮุนแซนเชนชนาวกันลองเมาส์เดซาโกนยุบายบอกกันหล่อให้โกนยุบายบอกขนาดปะดัตเตมินหล่อหรือได้สาวไว้แค่สาวนั่งได้สาวไว้ปีการอภิวัตประเทศกัมพูชาจับปิชนามก่อนบุบุนโดยการสบายเมาส์มินตันบานจูบใจมาต้อนเสียสหกุมอันตรายเชียดที่ช่วยลุยที่ช่วยปัจจัยกระเตะที่เอาตีปรึกษาให้สังคมซีเบิลก็ช่วยพนักอยู่บ่โบกรวมหนึ่งที่ปรึกษาตัวระบบสมัยนี้เยอะรับรวยเนี่ยแทนทีตาเอาไว้จะมูลหายบางทีมันเหม็นจกใจดิฉันเลยตาคว้าโกนโยบายละอ้อหรืออยู่บอลละอ้อหรือโดยสารสมรักมันบานอนุวัตโกนโยบายหรืออยู่บอลละอ้อต่างหูขอคุ้นจุ๊บวะมาแต่อยู่บอลต่างออกนี่หายด่ารูปอควางมาปนานในทางเปลี่ยนแล้วบางสมนัวต่างปีนี่มันปีบาคลายเจ้ยืนออกเนี่ยดังไรตาไปฮีควางเขาเวดดังไอเดียจังไรเนาะประยังสกลอากุกดาจวนเวดบางปลาไอ้น้อยเจนยอดมันเตรในรัฐบิบาลมุ้ยดาวมันดาวควอลตีเป็นห้ามต่อประเวยวนเตอร์ตะสานุมันเรียนยวนโจมาเป็นสก๊อตตาจังไรนี่เวดท้าเมียนยวนไหนนาบาบาทางเมียนยวนรับเรียนโดยกิจทางเนี่ยลูกตาลูกเย่ลูกมีลูกเมียนั้นสัตว์จะยืนอ๊อกจะหายไม่ใช่เย่ย่าเวทนาของภูมิไม่ก็เวมันเต้าภูมิยวนให้ซัวยังเต้าอะไรอย่างไรบางยังเคยหายทาอักขวางเวียนเต้ากันแต่ยู่เต้ากันอำนาจกันแต่ยู่ยวนเวก็กันตายกันแต่เตะโอ้รวมเวียนนั่งบรรทออเป็นจูนมันนู่นบางเวียไอโจม้ากันแต่ฉันก็อักขวางเวียนได้ที่นี่เย่ไปเรื่องยวนมาไอ้นาทีบำพัดการบัญชีกันหนึ่งทายจะเจ็บไปนะก็หรือกูสังสีหรือการบัญชีกราวตีตีอย่างคิดมันพอดไล่มาถ้าตัดบัชนันเดียร์จ้ะเมนยูนสามสับเรียนเนี่ยท้ายนรกควายถ้าไปเติมมาก็ตกแล้วในนี้จะตีมิตรัยบอมโอนทางคณะปะประชังบางสัมไรในเทรออย่างคลั่งบานเยอรมันเกรย์นาจิปอับดุลราซักระบอบมาเลเซียจังสนาวเจ้าคณะปะประชังพระดูลบางรถแท้ปัญหาปุกรุลุยกิจาวโลทาลุยบงไว้ทาวิกาพิกรมหุ้นที่นิยกระบอบรถดอลเตอร์ปรำปีโรยเลี้ยนดอลลายนองบาแล้วโลกกระจายมาละโหดมาเนชเนชนาวเจียอดิตครูระบอบนาจิตหนึ่งเจ้ากรูมาเจ้ารูทอมหรือบางอาจิตโดยเคลียร์ในงาสกอางหรือเจ้ารูทอมหรือว่าควางยุโรปอดีตนายกรัฐมนตรีมหาเทียมูฮัมหมัดลงมาเทียมูฮัมหมัดอายุดาวตะเก้าสิบปีชั่งน้ำได้มาชิดมาร้อยชั่งน้ำไหมแต่ลงนมุกมัดสลบบ่เมียนกำลังกำไฮ
ข้อปีตัดเปรมหรือว่าเซียมอยู่กลางสับบุญกับพรามนั่นก็จักไอ้เงี้ยย่อตลอดเจดาดาเกลียร้ายมาพระลมหาเทียกับพระทวีในยอรมันไตรตีบุญหรือว่าประเทศมาเลเซียให้เราเนี้ยโลกบ้านการดำเนินเชียนในยอรมันไตรตีประมปีทางโลนาจิบอับดุลราซักมันเพริเยะดับบานประกาศเอาดังทาหนึ่งเพื่อดำเนินตัวกล่าวประเทศทำไปเตาหลุมหายกายในไงสาวนี้บันเตาคนลิฮามันเอาเจงที่ประเทศว่านี่เชียนดำเนินจงกล่าวตอนนี้พลเรือนยุรมันตรีมหาเทียบันสัญญาหนึ่งไปเชียร์ปรัตเนี่ยบอสนาวถ่ายท่าโลกหนึ่งตามโยพระพรำปีร้อยลินดลาดับบัตรเตาหนึ่งโยมาเว้งทางแต่บานและสุธาตาสถานการณ์อยู่บายนมาลีจีโดยเคลียร์หนึ่งสกมายเยอะเด้ทำลายคือโดยคลาดโดยคลาดมาดาวมันโดยคือประเทศเกย์เมียนฉบับเมียนตุ่มหลอกหายไปเชียร์ปรัตเกย์ก็เหมือนบักสละก็เหมือนบักบักคลาดเมตตาความบักขะนั้นดอกดมปีนั้นเราจะเมนเทนโอเคมันโดยเฉพาะมายามเทียคือตรองดมาเลยีเกมิ้นเนี่ยอยู่บายเจดังสะอาดสมจะเนี่ยบ่าแล้วมันเราเนี่ยการอมนัยสมรสมัดมัดบานต่างอ้อแต่โดยเฉพาะสถานการณ์โดยเฉพาะคือตรองในยุโรปมันไตรนาจิบปุกระลุยลุยลุยกะประกาศให้ประกาศติดมันข้อเคลียร์ปีอาควางประมาณไรเกินบาเจียงติดไปนั่งใจอินใจขมาอาจังไรนี่วิอัตเตให้เกิดปึ้งเลยบอร์เต้ว่าหรือยุนไรนี่แล้วเจนเดียดทางนาจิบกีอัตเต้ไปนาจิบกับบางเสียเย็นปลายฉบับเม็ดมัดคือเนื้อปลาลีเดแล้วจับดักกุ๊กเนี่ยนโยบายประชังโดยที่บังการฉบับทานปรกรวมเพศจมูกหนึ่งปรกเนี่ยฮะแต่ฉบับโซโดมีหนึ่งฉบับหนึ่งบังการเมาส์คือนำไปจับเมปะประชังคือมันข้อพิอาขวางเวบานฝืนฉบับไอกระปันตะเพียบไอหนึ่งนำไปโยมเมาส์เถื่อตุกได้มาเตะเปล่าบ่าหายกระปันเปล่าฉบับจังบ่มปิ้นรัฐมนุนขมายตัวเลอโลกซ้ำราศีหนึ่งกันสุดท้ายจะดาวนุ่งหากนั้นโดยเนี่ยตาเจ็ดตู้เต้ามันโดยเนี่ยเต้ว่าบ้านนี้ยีดอลโลกซ้อมราศีหนึ่งหลบกรรมสุขาดาบานเฉพาะปะซ้อมราศีหนึ่งปะสิบมนุษย์มันโจเนี้ยบังการเจียงนาปะกังกรชีดกาปิชนาปีปันดับปีหนูหายก็พลับเนียนปวดเนียนดาวเนี่ยครูโสภาณีใบก็ได้ควรชมบาทางสวัสดิ์นี่ก็ได้บานเปล่าเกี่ยวส้มเอาช่วยประกาศท่านเงียนคงวังเสียงคือการชูเขี้ยดำใบจะบัดบรรจุเขี้ยระเวียงสาขาหรือกรมเนี่ยกำตรงกับปะสังกรชีต USA หนึ่งสังกรชีตอเมริกันเจอบ่า NAยังคำจะเตะอบางยังเตะคำอแต่เคยขมาหนึ่งแต่รูปรวมขณีจังจะบังโจขณีก็เป็นตาเรื่องนี้ข้อสลาบาประกาศไงนี้จะมาจากตัวสมบัติอีเมลดำเนียนชาวมาจิมุยในสุดในสายกาหนึ่งไอจะซาซอที่ทางกรมสังกัดชีต USA ที่ส่งเอาสายเกี่ยวกับตันโอเคบ้างโอเคมาตอนนี้ผมก็มันดังเตะท่าเนี่ยแต่สมองนั้นคือโลกเกียร์มีนั้นเกียร์ดำมางปิดหรือมันปิดในยีของเนียม USA จังมูลหรือก็จะไอเกจชวนโดยกาวดาวเมียนเนี่ยแนวทางสี่เตียนนั้นเกียร์ส้มออกซ้ายดีกองวังช่องดันเฟื่อฉับฉับนี้หนูได้มันดังทำเมนหรือมันเมนแต่ยังน่าก็ได้เมนหรือมันเมนจังส้มเลิกโยกไอกระซาจังนี่บอกอ่านชุดลมเย็นๆสดับจะจ่อขอเติร์อย่างนะสมอัดเสียไรของเจ้าบ่าเมื่อหนุ่มบงคือสิกได้ทลายกากรมกัมโตรคณะปะสงกรชีตประจำสหรัฐอเมริก CNRP USA สมจำเรียบจูนเนกัมโตรสมาชิกสมาชิกาหนึ่งสาธารณชนชีตา
CNRP USA มันได้บานตัวจบไม่บรรจุเคลียร์จมูกหนึ่งกรมนามุ้ยทำไมบังการ CNRP A โดยการเลือกไล่เนี่ยเป็นการลองเมาส์ระบบบกวนตึกจะได้ปีหรือใบแนนุไล กรมคอนโทรลการป่าสังกัดเยี่ยมประจำสหรัฐอเมริก CNRP USA เป็นเป้าหมายหนึ่งกรม CNRP A หนึ่งกรรมวิธีสมาร์ทที่มุ่ยบอกโอเคในไงตีดับปีคือไงเสาร์นี้ดูแลว่า CNRP A กระต่ายบ่มไล่ฟลุ่นปีจารณา CNRM หนึ่งสมาชิกมุ่งบำเพ็ญเกณฑ์นี้คือกิจกรรมอภิษอนาคตปไตยหุ่นเทียดดับเบิ้ลบำพ่นสาธารณชนอ้อยวงเวงหนึ่งบำใบบำบัดเนี่ยคอนโทรลคณะป้าสังกัดเชียร์เราเก่าประเทศแต่ปนอกกรมคอนโทรลคณะป้าสังกัดเชียร์ประจำสหรัฐอเมริกา CNRP USA มันเท่าตัวสกอลได้คณะป้าสังกัดเชียร์ตั้งแต่ปีชั้นปีปันกับบุญ จำนวนปีอนาคตมาหายหนึ่งเลี้ยนมาให้ประมวยสาขาเราตามรอดหนึ่งปีกรงเนี่ยเนี้ยเราตูแจ้งสารัฐอเมริกยังมาแต่งงานบรรทอกาต่อสู้จมวันกันนับปะสุนทรเชียดได้แอดเงี้ยเร่โรโฮดอนเมียนกาปลาปโดเชียร์วิจิเนียนเราปฏิกรรมปุจิเฟิร์นเราสารัฐอเมริกไงติดดับไคโอสเพียชนำปีปันดับผมใบกรมกันโตรที่เอ็นอาร์พียูเอสเอ มาลงในเรียนสถาบันก็โยกตามหนึ่งไปเจาะแล้วเมียนไอกระซามือเปียกแถวแต่ไอกระซาซอบ่ะไอกระซาซอในปีคอนโทรลสมาร์ทได้รวบรวมผลท้ายจุ่มตัวนี่แต่วิธีรวบรวมขนมกระดาษปลาสังกัดจีนเราสารัฐอเมริกอันนี้ตีเกว่ากันนองเจออันนั้นใส่จริง เมื่อระยะเป็นจังไกรนี่ยังเชื่อมเจตนาดักนอนจนขั้วในกรมการโทรกระนาปะสังกัดเชียดประจำในสหรัฐอเมริกา CNRP USA บางเมื่อเคยถ้ามีบุคคลมุ่ยจำนวนกำปองบำเพ็ญหนึ่งยุ่งยองขนมโกลบำนองบำบัดบำบัดการการโทรกระนาปะสังกัดเชียดในกราวประเทศอิสราเอลสหรัฐอเมริกาเราเล่ในปีถารวบรวม ได้เป็นอาโชเอาไดเมอร์เนี่ยกัมโตรกนาปาสังกัดเชียดกระโดดจากขมายเนี่ยกัมโตรกาพลัดโดนกัมพูชีก็เอาเมียนกาใบมะนุ่งยื่นเสียมสมบัติสลายหนึ่งบางฮันกว่าเดือนเป็ดสักละจูนซาเทอร์นาจวนขณะดักน้อมหนึ่งสมาชิกสมาชิกาในกรมกัมโตรกนาปาสังกัดเชียดเราเก่าประเทศต่างอ้อบางเชียดอันปีกัมโตรสมาร์ไรรวบรวมทำไป จุ่มตัวนี่แต่วิธีรวบรวมทั้งกระดาษสังกัดเชียดในสหรัฐอเมริกาในสิ่งใดเดินทางกล่าวมุ้ยการรวบรวมบางการล้างต่างกิจน้ำปีปันดับปีมาเมล็ดคือกระดาษสำราญซีหนึ่งกระดาษเซตมโนบานโปร่งเปลี่ยนเนื้อตามระยะสิ่งใดใส่การรวมนำเมียนพรำจำนวนกาบิทไงที่ดับรมปีขายกากระดาษนอกที่กรงมานิลาประเทศฟิลิปปินส์ ปียงเลสมาร์ดย์จำเลยที่ปีในสิ่งใดใส่การร่วมจบไงที่ดับของปีจากกระดาษปีปันดับปีคณะป้าสำนักที่ในคณะป้าสิทธิ์มนุษย์รวมเครียดบังการคณะป้าทำไมมุ้ยคือคณะป้าสังกัดเชียดให้บรรเทาตัวสกอลจอมเป็นจีเราก็ส่งมาไปในไงที่มาไปรวมไว้แค่กันยาชั้นปีปันดับปีใบคณะป้าสังกัดเชียดบางเรียกจำสมัยเลยที่มุ้ย เราไงตีผลปีไทยเมษาสามปีปันดับใบดับใบบ่มปิงและคังบับประเทศของหนึ่งบางเพลอเมดานนำต่างอ้อจากเชียงปีกระดาษสำราญซีหนึ่งกระดาษสิบมโนเจ็บเพลกาหมอกร่วมรวมน้องรัชนาสมปวนแต่มวยพ้องคือ CNRP พิเศษ ตัวสกอลลกสามราศีนั่งลกกรรมสุขาเจ็บประเทศหนึ่งอนุประเทศกระนาปะโปร่งแจ้งไม่ดับน้ำต่างหลายทิศเราคล้องสถาบันสงครามหลวงคันเราว่ากระนาปะบุญตามระยะสิกรีสมรักเจ็ดเราว่าสมัยเราไงที่ผมปีใครเมษาปีปันดับใบประสบบ้านไอกระซาโกมุยหาวท้าแหลกคันติกะบ่ายล้อแต่บ้านจึงอ้อมบังฮายเอา CNRP เรียบจำในรัชนาสมบัติดักน้อมพิเศษสาขากระนาปะถึงคล้อง
ึ่งคราวประเทศสอบตามประกาศใบในแหล่งคันติกะรบขณะปะประกาศใบกระทาคันติปีใจทาขณะปะอาจบางที่สาขาได้เชี่ยสาขาเรียกเฉียนี้แค่ตรงสกคันคุมสังกัดหนึ่งภูมิตู้จังประเทศหนึ่งเมียนสาขาเราตามประเทศเนี่ยนี้เลือกสกโลกปรำโยนลึกมาได้ในประกาศใบในแหล่งคันติกะหนึ่งขณะปะถึงปีสตเมียนสาขารบครุ่นทวีปอเมริกันเจิงโดยเนี่ยสาขาคณะปะสำรังสีประจำทวีปอเมริกันเจิง CSRPNA หนึ่งสาขาคณะปะสุดมนุษย์ประจำทวีปอเมริกันเจิง HRPNA โดยเฉพาะนักปีปันดับปีก็พร้อมปริ้งเนี่ยบางการสาขาบรรดาสันมุ้ยหมอท้าคณะปะสังกฤษเยอประจำทวีปอเมริกันเจิง CNRPNAดามีนดำนางประปีเนี่ยมาปี SRPNA หนึ่งประปีเนี่ยที่มาปี HRPNA หายดักนำได้โลกเกียร์กินลี่ดำนางมาปี SRPNA ตรงนู้นก็พร้อมเพรียงเนื้อทาประมวยไข้เกล้าหนึ่งเรียกจำบัชนาจเรือสนะดักนำ CNRPNA ลังวิ่งประมวยเรียกเปลประมวยไข้ตลองผดเตอร์เนื่องจากบอชนาวด์เรื่องนักดังนำ CNRPNA หลังวิ่งดับบานโปร่งเปลี่ยนเครื่องปีมนุษย์ก่อแช่ตาคนเยียเป็นมาดองหายมาดองเทียนเล่ล่อมจมวยหนึ่งแรงอย่างจราหนึ่งแก่อ่อตึ้มนี่เป็นการสำรักเอาไว้กรุ๊ปยางโดยอัตโนมัติปีสำนักโลกเชียกุมลีและเชียประเทียนหนึ่งเมียนเพียบมันสมาร์ตรองปีแซมีการเรียกอาญาปวนเนี่ยอดิษฐ์ดมอลปี HRPNA ลงการเรียบจำสาขาเราตามกล้องหนึ่งรถเนี่ยนี่น้องมีนปัญหาโมยุ่มนวลเทียดทองได้ด้อยหนึ่งอาญาเรียบรับออกรำปีไทยพอลโดยขนมจำนวนที่ประมวยทางเลยนี่ฮะเติบจองชนะที่ปันดับใบก็มีนหนักดักนำโมยจำนวนท่อมโดยเจริญโลกจินมาราโลกพังพระโลกซอกจันดาราไม่จะบอกบัตราเถอะไอ้หนึ่งกันหนึ่งเมื่อวันเมื่อคืนโลกตาวกิมโฉมโลกอิวซงละบ้านหลอกรวมเทียบบังการทำไมคือ SNRP USA ดังนั้นในโลกใครเนี่ยมันได้มาบัตราถึงกัดเลยนี่เป็นมือเมาก็มี CNRP USA หนึ่ง CNRP NA ใครก็บางต่างครุ่นแต่เจี๊ยดดำน้ำระบบขณะป้าสงกรเจี๊ยดด้วยเขียนเนี่ยดังนั้นบรรทอนดังนำ CNRPNA สื่อตายจังอ้อคือเจี๊ยดดิบมาปีขณะป้าสำหรับสีจำนาย CNRP USA คือเมียนอดดิบมาปีขณะป้าสิบมนุษย์หนึ่งเนี่ยนิยมขณะป้าสงกรเจี๊ยดแต่มาดองดิฉันเฮาเติบ CNRP USA เมียนกำลังท่อมหนึ่งไอ้ผมรีสาขาบอกครูนเราตามกล้องหนึ่งรถในนี้บ้านรอโฮดเชียงใส่ศพพร้อมใบดอยมันจังเคยไปงาติดน่องเตาโอบันลายยูหนึ่งเรียนกาสมนมโตจิจราอันปีแน่สมโตรหนึ่งคราดักน้องกระดาปะสมโตรเชียประจำนาซาลาตัมริกหนึ่งกานาดาดาลเตียนเตียอันนี้การดอสลายปีกนาปะสงกรเชียในประเทศกัมพูชีท้ายที่ปรมเบย์ชายมีนาชนำปีปอนดับบุญกนาปะสงกรเชียก็บานเจงสิกเลนายน้อมเล็กโซนหกปมบุญดับบุญโกสอโจได้ปีการเรียบช่ำในการประพฤติเต้ารบสาขากนาปะสงกรเชียในกราวประเทศปรมบุญท้ายที่ปีเมษาปีปอนดับบุญกนากรรมธิการเจนไตรกนาปะเจงยิแคดบังควบกาเล็กดำใบแต่งตั้งคณะกรรมการจำพวกเก็ตดำใบสำรับสำรู้นักดอกไม้วิวิทย์คณะปะโนทริปอเมริกันเจิงคือสหรัฐอเมริกันการ์ดาดักน้องในโลกยุ่มสวรรค์ประเทียนโลกยานปัญญาฤทธิ์อนุประเทียนนักโลโฮวันเจสมาเก็ตคณะกรรมการจำพวกเก็ตบางจ๊อกสายเชียวกำนัดปัญหาเนื่องเพื่อระบายกาจูนคณะกรรมธิการจันทร์ไรคณะปะดับดำใบดับลายวิเวียเรียบจำการครุบโครงหนึ่งสำนักกาในสาขาคณะปะเนกราวโปรเตสอาเมียนประสิทธิ์เพียงพวกหลังเวงลงซ้ำลังซีนรกกรรมสุขาบางเจงบัดเบ่งเชียนิเตวิธีในการเรียบจำในการประพฤติเต๋อในคณะกรรมธิการปฏิบัติคณะปะสงกรเชียเนกราวโปรเตส
ลขจอกไงตีปีแคมิทนาชนำปีปันดับบุญคณะปะสงกรุชีพสำหรับบังการอ่อยเมียนสาขาคณะปะนตามตีกรงรัฐนึงโปรเตสรับมวยไอ้ตามบัตรบัญชีมีแต่วิธีในการเรียบช่อมในการประพฤติในคณะกรรมการปฏิบัติคณะปะสงกรุชีพในกราวโปรเตสทางเลือคณะปั้นดำเนินบังการสาขาคณะกรรมการปฏิบัติบอกครูนักเราประเทศได้เดินไล่ปิดเนี่ยตามประเทศมีมวยมีมวยเมียนในมันเอาบังการร่วมประเทศปีโจสเนียโดยมุน CNRPNA เมียนสารัฐอเมริกาแคนาดานูไลโอคือเราบังการสาขา CNRP USA เซนและ CNRP แคนาดาเซนโดยใช้ CNRPNA เรารวมเรียกเจ้าหายสาขาในสหรัฐอเมริกาในแคนาดาเพราะบังการล้างตามการบอชนาแต่เนื่องขณะกรรมการเรียกจำการบอชนาด้วยจะเนี่ยเรียกจำและปีตัวใบจะมีบัตรบัญชีโดยทางเลือกดาวิ CNRPNA ดักนำในโลกชีกันหลีนอตายมันอาจร่วมเขี่ยจมูกหนึ่ง CNRP USA ดักนำในโลกรีเกียตามใบสหการเขี่ยเรียบจำกับบอชนาวบังการสาขาคณะปะตามกรองรถหนึ่งประเทศทั้งปีสหรัฐอเมริกาในแคนาดาลุกเลยหายปัญหาวิเวียสเตย์สนองนี้นอกแต่เมียนมันต่อติดต่อได้หรอได้เมื่อเคยสเพียการเชื่อใจในกราวประเทศเมียนเพียสมองสมัยหายคณะปะกบาลก็สมกลของได้สาขาอนุวัตนอกบัตรบัญชีโอ้ใส่เรื่องวิจารณ์นะเอาเรื่องนี้มันจะตัดที่กรุงระบายจังชิลอานะเรื่องไอ้โอ้ใบเนี่ยโอ้ใบต้องบอกผมจับจูนี่ก็ไปโต้ว่ายังเนี่ยหลังผมมาดำดับคอผมมุ้ยผมเปิดดำดับคอเทียบอ่ะสำหรับสิ่งใดมาเราตุ่มปัวจงกร้อยอันไฟแห่งนี้ยังยมจิตนักดักงามเชิงขั้วในกรมกัมโตรขณะปะสังกรจิตประจำนาซาเรตอเมริกสังคมอย่างมุดมอมคือ CNRP USA สังคมอย่างมุดมอมท่าชลองตามอวัยวะบางเบาสลายทางเลื่อสาธารณชนขณะดักน้อมหนึ่งสมาชิกสมาชิกาในกรมกำลังขณะปะสุโขชีตนกราวโปรเตสนกสารัฐอเมริกาได้ในแคนาดาได้โยชบะนกจุ่มโฮร์บอยเชียงยังเชียงจังบานนะการรวบรวมเขี้ยเจ็ดลุงมุ้ยระเวียงเนี่ยประเจติปไตยปัตย์ยื่นมันตรกากับความเพียบสมองตรองเพื่อไว้ได้อัตโนมัติหนึ่งมันแหละนอนยังเชื่อมมันจุดตาลายตัวหนึ่งสมาร์ทได้ริชันแต่ในการรวบรวมเนี้ยปัตย์เอาไว้ในยังเชื่อมจุดตัวนู้คือมีแต่วิธีหนึ่งระเบียบในการรวบรวมมุ้ยได้บ่มเพียงการปรุงเปลี่ยนเนี้ยได้หนึ่งต้นเมียนการไอกับเพียบเนี้ยหรือบัดเป็นเชี้ยมีแต่วิธีได้คณะกรรมการจำพวกเก่งกำปุ้งตายเรียบจำยิ่งจำส้มเจ้าถาคณะป้าสุนทรชีตเหมือนต้นเลี้ยงสาขาคณะป้านกราวประเทศเจ้าเท่าการหลายเทมาดาวเป็นนี่คณะป้าสุนทรชีตบางบางการหนึ่งตัวสกอสถาบันนกราวประเทศบอกครุ่นคือกรมกำโตรปนอกสำหรับนกน้องสหรัฐอเมริกาคณะป้าสุนทรชีตบางบางการหนึ่งตัวสกอเดี๋ยวเพลกาปีน้ำปีปันตะบวนเหมาหนุ่มคือกรมกำโตรคณะป่าสังกรชีพประจำสหรัฐอเมริกาหรือ CNRP USA ต้นต้นนี้ยังช่องกระโซมันเจาะจมโฮธาเมียนไตคณะป่าสังกรชีพแต่มวยกวดแต่ยังช่องกำโตรนักมันต่อการต่อสู้ในอยู่บ่ายน้องกรอบขันคณะป่าสังกรชีพจินิกนึงกรุบกาละเตสะนำไปเอาเมียนกาดังเลยโลกประเทียนกำศกาเนี่ยโตมและศิกาต่างอ้อหนึ่งเตรียมเตี้ยโยกคณะปะสงกรจีดหมอกวิ่งคือนักสารธรรมเล็กแห่งดับรมใบแคนีนาน้ำปีปันดับรมใบกัมโตรกรมกัมโตร CNRP USA ปาซะแต่เรื่องจักรเตเรื่องนี้นะเกออัตตุสกาลเนียบาโอเคมันตุสกาลก็มันตุสกาลนะเอากันนานในต้องกันมาเรื่องวัคซีนยังอเมริกาเมื่อกี้หรือไอ้นั้นเคยท้าปีบาลใจยาว่าเห็นแล้วแต่เมียนเรื่องเอาช่วงนี้บางก็โหดว่าตลาดนายังแล้วแต่มันจะเมียนวีเรชนนามุยดังไอ้สไนส์ดอมไอ้เจตินจัดทำไมน้องเพื่อกีเซ็งเอาหมอกดาตามปีทางกลายน้องบ้าน
nước non đầm nai chúa từ râu cà rụm đong miền đa Campuchia thì Campia Veria đã tăng tập bị chia na cho mình đang tên núng mãi cho treo thẹn ngầu cao ba chương của American để che yun đôi sập ngay nít tao tự tiệt và đã làm ra dân mình ai dân mình miền mẹ sĩ đạch và tại khiêm xâm rung lực lâu nền niên nghệ sài hà Campuchia thằng lai thà tổng tân ơ thằng khâm ở xa thế nạ đại khiêm cầm phong cao cao nín cầm miền khmai tràn crom tràn bua cầm phong khách khâm rốt lâu thuê dự rây ca Campuchia ở khang tạp bàn mình tha đòi cầm lang yêu thía đại crom bà mùi nét đôi lô thẩm mức rôm xôn ra là rung lực nướng rưu cờ đầy cả sai phêng bà đăng, đầy cả lốp vay các bà phù ả chua chiết, đầy cả pra vinh nhiên ả đứt mê tập khám ái, đôi chỉ lục tà phèng mương và lá hồng quăng, nên ả đứt sắc vò răn đằng buông, rưu ta mở dẹp mà nụ, đá nâng sĩ đạch, ô, mình tha chân dùn rưu cờ phù ả prai tê rì chá na nụ lời. Ở lúc này nếu mình sẽ đi xí kỳ đồ bà bán, bình thường khả nhé xong ế văn, tập này cho bà rung lực phân tích thà thà mà cung lên sáu đồ bà dưỡng mà tôn hướng ngày ní về ní bà anh chích hà sâm nhà ái cứ xa sắp phẩm bây khôn bà xa sắp phẩm bây nè miền mít nẹ sạp ra và thà xong chỗ ruông ta mình ở đại chúa rồi bà xa mây khuôn tế cứ bà xin chia tàu sáu bằng lưới xong ở chui bà rơi ông cô xong ở chui vịt chú anh chàng bà miền tì nè đã ở chui vịt chú bà xong gặp chơi vịt chú đồng bà ở vịt chú ní ai sai chô xa sọc mai bàn ai nâng rô chua là nà mà chỉ nuốt tàn sơ vịt phong phải chứ thuỳnh lấy nhau tôi đọc thì dây ra đồng này ai bê ăn nát đê kia ăn nát bà phải chăm ngày nà mùi tớ xong tập sạp vì cơ ấy sạp tớ và drop date. Ở lúc này chúng ta thấy những tựa tool và mà chắc là hôm đó ngay thì tập răm và chập hai và tập răm lên phía những tựa tool thế và dạng này có tựa sạp máu để tôn chấm lấy răm rồi chật sập mũi răm pi rồi xài sập phẩm bấy chật sập phẩm mũi xài sập phẩm bấy Pram rơi chất sập mũi, pram pi rơi xài sập pram bấy, chất sập pram mũi, xài sập pram bấy. Rưu khol máu, tu ra sạp đáy lộ bán, lấy pram rơi chất sập mũi, pram mũi rơi mà phấy, xài sập pram pil, chất sập pi. Và xài pram pil, chất sập pi.